엄숙한 어전 회의 중 갑자기 누군가 기침을 하자 황금 안대를 한 왕 궁예가 침해 관신법을 방해한다며 분노하는데요. 정직하게 자신이 기침을 했다고 밝힌 신하에게 궁예는 내놈 머릿속에 마구니가 가득 찼다며 호위무사에게 곧바로 철퇴로 죽일 것을 명령하고 맙니다. 사실 신라에 버려진 왕자였던 궁예는 도망치다 한쪽 눈을 잃고 스님이 되어 세상을 구하겠다며 스스로를 미륵이라 칭하기 시작했죠. 하지만 권력을 잡고 독화살을 맞는 암살 위기를 겪은 뒤부터 지독한 망상과 환각에 시달리게 되는데요. 열병식 중 낙마한 병사를 보고 비웃은 백성들과 마을 전체를 불태워버리는 끔찍한 폭군으로 변해버립니다. 매일같이 관신법을 운운하며 무고한 사람들을 철퇴로 무자비하게 박살내던 궁예는 결국 스스로 끔찍한 파멸의 길로 걸어 들어가고 맙니다.